ఫ్రెండ్స్ చూడండి మీ ల్యాప్టాప్లో కానీ డెస్క్టాప్లో కానీ ఎప్పుడైనా మీకు స్పీకర్ ప్రాబ్లం వచ్చినప్పుడు ఏం లేదు ఫ్రెండ్స్, మీ యొక్క గూగుల్ ఓపెన్ చేయండి. గూగుల్ ఓపెన్ చేసేసి ఇక్కడ ఫిక్స్ మై స్పీకర్ అని చెప్పి టైప్ చేయండి ఫ్రెండ్స్. ఓకే, ఫిక్స్ మై స్పీకర్ అని టైప్ చేసేసి ఎంటర్ ప్రెస్ చేయండి. ఎంటర్ ప్రెస్ చేస్తే ఇలా వస్తుంది. మీకు ఈ ఫస్ట్ ఆప్షన్ సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఫస్ట్ ఆప్షన్ సెలెక్ట్ చేసుకున్నాక మీకు ఇలా అనేది వస్తుంది. సో దీనిపైన క్లిక్ చేయాలి ఫ్రెండ్స్. దీనిపైన క్లిక్ చేస్తే మన స్పీకర్లో ఏదైనా వాటర్ కానీ లేదా దుమ్ము లాంటిది ఏదైనా ఉంటే కనుక అది వెళ్ళిపోతుంది. చూడండి మీరు ఇక్కడ నేను ఇది క్లిక్ చేసి చూపిస్తాను మీకు. చూడండి ఇలా సౌండ్ అనేది వస్తుంది. ఇలా సౌండ్ అనేది రావడం వల్ల అది దాంట్లో ఉన్న డస్ట్ అలాంటివి అనేది పోతుందన్నమాట. సో సేమ్ ట్రిక్ అనేది మీకు మొబైల్లో కూడా పనిచేస్తుంది ఫ్రెండ్స్. ఒకసారి మీకు ఏమైనా స్పీకర్ ప్రాబ్లం ఉంటే కనుక మీరు ఒకసారి ట్రై చేసి చూడండి. నా ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ. జై హింద్.